హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. ఈరోజు నేను కొన్ని ఆయుర్వేద చిట్కాలు చెప్పాలనుకుంటున్నాను. అవేంటంటే ఫస్ట్, చాలామందికి తరచుగా తుమ్ములు, జలుబు, దురదలు వస్తూ ఉంటాయి. ఇది వాతావరణంలో మనకి పడని వస్తువుల వల్ల వచ్చే అలర్జీ. దీనికోసం మనం ఏం చేయాలంటే ఆహారంలో కొంచెం అల్లం, పసుపు, జీలకర్ర ఎక్కువగా తీసుకుంటే ఈ అలర్జీ అనేది తగ్గుతుంది. అలాగే దీనితో పాటు ఒక అర గ్లాసు వేడి పాలల్లో 2-3 చిటికెలు పసుపు కానీ, పసుపు 2 అల్లం వెల్లుల్లి ముక్కలు కలిపి తాగితే అలర్జీ తగ్గుతుంది. ఓకే, థ్యాంక్ యూ ఆల్.